ตอนกลางวัน พระจันทร์หลีกทางให้พระอาทิตย์ ยามมืดมิด พระอาทิตย์หลีกทางให้จันทรา เขามีส่วนดีบ้างเลวบ้างช่างเขา จงเลือกเอาส่วนดีเขามีอยู่ เป็นประโยชน์โลกบ้างยังน่าดู ส่วนที่ชั่วอย่าไปรู้ของเขาเลย บรรยากาศท้องไร่ท้องนา ธรรมชาติบ่งบอก ฤดูกาลบ่งบอก แต่ว่าสิ่งที่เปลี่ยนไป สิ่งที่บ่คาดคิดก็คือฟ้า เวลาฝนฟ้าคะนองมันเกิดฟ้าผ่านะ อันนี้ภัยธรรมชาติเราห้ามไม่ได้ มันกะเกณฑ์อิหยังบ่ได้ ภัยธรรมชาติ ทุกข์ย้อนฟ้าผ่า ทุกข์ย้อนอาหารการกิน ทุกข์ย้อนโรคภัยไข้เจ็บ ทุกข์ย้อนผัวบ่เห็นหน้าเมีย ทุกข์ย้อนไปต่างประเทศ ความทุกข์มันก็มีอยู่แตกต่าง บรรยากาศท้องไร่ท้องนาก็ให้ชม เดี๋ยวก็วัน เดี๋ยวก็คืน เดี๋ยวก็ตื่น เดี๋ยวก็ตาย เดี๋ยวลำบาก เดี๋ยวสบาย เดี๋ยวก็ร้าย เดี๋ยวก็ดี เดี๋ยวก็ไปสู่โลกหน้า เดี๋ยวก็ลาจากโลกนี้ จงรีบเร่งทำความดี อย่ารอรีว่าเดี๋ยวทำ บรรยากาศก็ตามที่เห็น ตะเว็นกำลังตกดิน โอ้ย ตะเว็นตกดินแล้ว ตะเว็นตกดินแล้ว ตะเว็นตก เดี๋ยวก็วัน เดี๋ยวก็คืน เดี๋ยวก็ตื่น เดี๋ยวก็ตาย เดี๋ยวลำบาก เดี๋ยวสบาย เดี๋ยวก็ร้าย เดี๋ยวก็ดี เดี๋ยวก็ไปสู่โลกหน้า เดี๋ยวก็ลาจากโลกนี้ จงรีบเร่งทำความดี อย่ารอรีว่าเดี๋ยวทำ อันทรัพย์สินถิ่นฐานท่านบ้านช่อง อีกเงินทองไร่นามหาศาล เป็นสมบัติของตัวได้ชั่วกาล จะต้องผ่านจากกันเมื่อวันตาย เป็นมนุษย์สุดแสนดี มีโอกาส มีปัญญาเฉลียวฉลาดกว่าสัตว์ทั้งผอง ขอวิงวอนให้ท่านจงไตร่ตรอง ยึดพระธรรมมาประคองกับดวงใจ เป็นอุปนิสัย เป็นปัจจัยในภายหน้า เป็นปัญญาบารมีชี้แจ่มใส เพื่อไม่หลงเพลิดเพลินเมื่อเดินไป เชิญท่านไซร้ตื่นขึ้นรับสดับธรรม บรรยากาศท้องไร่ท้องนาก็ตามที่เห็น บางที่บางพื้นที่ก็เขียวชอุ่ม บางพื้นที่ก็น้ำท่วมกำลังหว่านข้าว ทุกข์เพิ่นบ่ว่าดี มีเพิ่นยังว่าพี่น้อง ลูกป้าจั่งว่าหลาน สู้ทำงานรับจ้างสร้างก่อต่อความดี มีเงินคำเก็บกำเสียงเมี้ยน ขยันหมั่นเพียรเอาไว้ บ่บังเบียดไผมันจั่งแม่น เก็บเงินบาทเป็นเงินแสน เก็บเงินแสนเป็นเงินล้าน ถ้าบ่คร้านได้แน่นอน เพิ่นก็ได้ ต่อดวงพระอาทิตย์ก็ได้มืดมิด ล่าลับขอบฟ้าลงไป บรรยากาศท้องไร่ท้องนา ก็อยากให้เบิ่งบรรยากาศท้องไร่ท้องนานำกันนี่ล่ะ ทางพุ้นเป็นจั่งใด ทางพี้เป็นจั่งใด ฝนได้ตกลงมาก็น้ำท่วม น้ำก็ท่วมเข้าแหน่ บ่ท่วมเข้าแหน่ ดวงตะวัน โอ้ นี่น้ำท่วมสร้างท่วมสระ บางคนก็เอิ้นสร้าง บางคนก็เอิ้นสระ ก็แล้วแต่เพิ่นสิเอิ้นกันไป ที่แน่ๆ ก็บรรยากาศท้องไร่ท้องนาเฮาก็ตามที่เห็น ตะวันจะลาลับขอบฟ้า เสียงกบพู้น บั้งไฟอยู่ทางหน้าพู้น เขาจุดบั้งไฟอยู่ทางหน้าพู้น มาอยู่นอกท่งยุงก็บ่มี แมงก็บ่มี มันลมดี อยู่ในบ้าน อยู่ในวัด อยู่ในป่า อยู่ในหมู่บ้าน อยู่ในชุมชน มันก็ยุงนี่หลายหลายนะ โอ้ย ท้องไร่ท้องนาเขียวชอุ่ม นกหนูปูปีกบินเต็มอยู่ เบิ่ง ธรรมชาติรังสรรค์มันหาเบิ่งยาก ตะเว็นกำลังขึ้นกับตะเว็นกำลังตก มันสิเป็นธรรมชาติ อากาศดีเนี่ย อเปตยัญจักขุมา เอกราชา หริสสวัณโณ ปฐวิปปภาโส ตังตังนะมัสสามิ หริสสวัณณัง ปฐวิปปภาสัง ตยัญจักขุนทา วิหะเรมุ รัตติง เย พราหมณา เวทคุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปาละยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิญา นะโม มุตตานัง นะโม มุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วาสะมะกัปปะยีติ บรรยากาศท้องไร่ท้องนาเต็มแจ่มแจ้ง จะหาคนมีดีโดยส่วนเดียว อย่ามัวเที่ยวค้นหาสหายเอ๋ย เหมือนค้นหาหนวดเต่าตายเปล่าเลย ฝึกให้เคยมองแต่ดีมีคุณจริง ตะเว็นก็ได้ตกลาลับขอบฟ้าลงไป ทางเข้าบ้านท้องไร่ท้องนาก็ตามที่เห็น โอ้ บรรยากาศตะเว็นกำลังตกลงไป ทำให้มากคือความดี มีให้มากคือน้ำใจ ให้มากคือให้อภัย ลืมให้ได้คือความแค้น จำให้แม่นคือคุณคน ทนให้ได้คือสัจจะ ละให้ได้คือความชั่ว ฟังเสียงกบเขียดฮ้องไป ฟังเสียงกบเขียดฮ้องไปเรื่อยๆ โอ้ ต้นบักหว้า ต้นไม้ ตะเว็นกำลังตกดิน ก็สิถ่ายให้เบิ่ง ไล่ให้เบิ่งไป ความแตกต่าง น้ำกำลังท่วมเขา น้ำกำลังมา ฝนฟ้ากำลังดี อยู่ที่จังหวัดยโสธร อำเภอคำเขื่อนแก้ว ตำบลแคนน้อย ตำบลแคนน้อย หมู่บ้านหนองเลิงนะ ณ ที่ตรงนี้ นครไทยแลนด์ นครยโสธร ก็ให้เบิ่งบรรยากาศ ผู้ใดที่เข้ามาเบิ่ง ผู้ใดที่อยู่ในกรุงเทพฯ น้ำท่วม ผู้ใดที่อยู่ในห้องแถว อากาศมันอุดอู้ ผู้ใดอยู่ในตึก อยู่ในเคหสถาน ก็เบิ่งบรรยากาศบ้านเฮา แบบบ้านๆ แบบสบายๆ บางหมู่บ้านเพิ่นก็พัฒนานี่ ทางไปนาเพิ่นเทคอนกรีต ทางไปนาเทคอนกรีต โอ้ย มาใส่เบ็ดได้นี่ ผู้ใดมักหาอยากหากิน หาอยู่หากิน วิถีอีสานแหน่ อีสานเขียว วิถีอีสาน หาอยากหากินอิหยังก็ว่าไป เสียงกบเขียดฮ้อง บ่ขีดยา เพิ่นสิหว่านขี้งัวขี้ไก่ เอาขี้ไก่ขี้งัวมาหว่านเฮ็ดพืชไร่นาปลอดสารพิษ บางท่งบางหมู่บ้าน ส่วนมากเพิ่นสิรณรงค์กันนะ ข้าวกิโลหนึ่งเท่าใด ถังกิโลหนึ่งเท่าใด ข้าวกิโลหนึ่งมันซื้อมามี่บ่ได้ห่อหนึ่ง เปรียบเทียบกันได้แค่มามี่ห่อหนึ่ง เฮ็ดจั่งใดได้ มันเป็นอาชีพชาวนา อาชีพราษฎรเต็มขั้น ชาวนาเต็มขั้น มันก็ต้องซื้อ ต้องเฮ็ด ต้องอยาก ต้องกิน แม่นขาดทุนก็ได้เฮ็ด ไถฮุดก็ไร่ละ 250 230 ปั่นก็ 200 กว่าบาท ปั่นนะ ปั่นกบ บางคนก็ขีดยาคุม บ่ขีดยาคุม จ้างหว่านกระสอบละ 60 บาทบ่ ถ้าเอาเครื่องพ่นกระสอบละ 100 หรือกระสอบ ไอ้ถังละ 80 บาท โอ้ ปลามันไปแล้วนี่ ปลาไปแล้ว ปลาไปแล้ว โอ้ หม้อไฟสมัยใหม่ บ่ได้สังเกต มันเป็นหม้อไฟสมัยใหม่เพิ่น มิเตอร์สมัยใหม่ เออ แปลก บ่เคยเห็น ผู้ใดเคยเห็นบ่ มิเตอร์สมัยใหม่นะ ปลามันไปละ ปลา เออ ไปพุ้น ไปพุ้น ไปท้องไร่ท้องนา โชคใหญ่เข้าให้เจ้ามีแต่ความสุข อันตรายภัยทุกข์อย่าได้เบียดเบียนตนเจ้า เงินคำเข้าให้ไหลมาโฮมคือน้ำแก่ง ให้เจ้านั่งน้ำแบ่งแลงเช้าอยู่บ่เซา โชคใหญ่เข้า โชคใหญ่มหาศาล มีกิจการงานอย่าต่ำลงให้สูงหลิ้ว ให้เป็นทิวเป็นขั้น อย่ามีวันต้อยต่ำ ให้ได้ยศเลื่อนขั้นทวีขึ้นอยู่บ่เซา เออ นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน แกว่งมือไปขอให้ได้แก้วมณีโชตินะ ขอให้มีอายุอย่างน้อย 90 ปี อย่างหลาย 120 ปี นี่กระท่อม กระท่อมชาวไร่ชาวนา มันก็สิเป็นลักษณะนี่ กระท่อม กระท่อมชาวไร่ชาวนาของเรา กระท่อม กระท่อมมันสิเป็นจั่งซี้ โอ้ย แจ่มแจ้งเลยว่ะนะ กระท่อม สดใสท้องฟ้า ถ่ายให้เบิ่งบรรยากาศบ้านนาพุ้น นกไปล่ะ แวบๆๆๆ เห็นบ่ แวบๆๆๆ ไปล่ะพุ้น ท้องไร่ท้องนาเฮาไป ถ่ายให้เบิ่งน้ำ ถ่ายให้เบิ่งน้ำ เบิ่งปลา ยังมีปลา พุ้นปลาทางหน้า มันเป็นป่า ป่าส่วนบุคคล ที่ส่วนบุคคลเด้ แต่ว่ามันมีไก่ป่า เพิ่นอนุรักษ์ไว้นะ เพิ่นก็ได้อนุรักษ์ไว้ โอ้ ป่าเขาเขียวชอุ่ม นี่ตะเว็น กระท่อมน้อย กระท่อมของชาวไร่ชาวนาอยู่สองข้าง ซ้ำกันนี่สองข้าง ตะเว็นกำลังตกดิน ให้เบิ่งบรรยากาศ เบิ่งบรรยากาศท้องไร่ท้องนาไป พาย่างไป พุ้นฝูงนกกา นกวิหคบินอยู่พุ้น โยมก็ขี่มอไซค์อยู่พุ้น อยู่ไกลๆ พุ้น ลมวีวี ยุงบ่มีพอตัวสมหนามแง่ เข้าไปในบ้าน เข้าไปในหมู่บ้าน วัดวาอารามยุงว่าซั่น ฮึมฮึมอยู่ เป่าเปิดพัดลมใส่อยู่ก็เอาบ่ทัน เอาบ่ได้ ตอมหู ตอมหัว ตอมหาง คันเบิด โอ้ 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 นี่กระท่อมชาวนา กระท่อมชาวนา ปั๊บ กระท่อมชาวไร่ชาวนา ฮั้วของชาวไร่ชาวนา เอา ไป นี่นะ ป่าส่วนบุคคล แต่ว่ามันมีไก่ป่าอยู่ เพิ่นบ่ล้มไม้ล้มหยังลง มันมีไก่ป่าอยู่ ไก่ป่าเนี่ย ไก่บ้านเนี่ย มันผสมผสานกัน มันก็มีเชื้อไก่ป่าอยู่ เป็นหยังจั่งว่าไก่ป่า ห้วย มันบินนี่ปานนก บินบึ๊บ ปานนก ให้เบิ่งท้องไร่ท้องนาเด้อ ธรรมชาติ ผู้ใดอยู่ตึกอยู่หอ อยู่คอนโด อยู่เคหะสถานที่ นี่ท้องไร่ท้องนา เขาก็เป็นแบบสิ ฟังเสียงกบเขียดฮ้อง ชาวไร่ชาวนาเขาก็หว่านข้าว แม่นหว่านมือหรือหว่านเครื่องน่ะ หว่านข้าวปั่นตะกร้าแท้ คือถี่ขนาดเลย โอ้ย ถี่อีหลี หว่านข้าวได้ถี่ยิบถี่ปั่นตะกร้าเลย โอ้ กูตาย กูตาย หว่านข้าวถี่อีหลีแถวนี่ อันนี้น้ำท่วม พุ้นขาวๆ พุ้นก็น้ำ น้ำอยู่พุ้น น้ำอยู่ขาวๆ พุ้น เพิ่นว่า ได้กินแจ่วก็ให้แจ่วนี่ว่าย่องว่าแจ่วนี่นัวนัว กินลาบงัวนี่ก็ว่าลาบงัวนี่แซ่บแซ่บ เป็นหยังเพิ่นจั่งว่าจั่งซั้น มันเป็นคำผญาอีสาน เป็นคำสุภาษิตอีสาน กินแจ่วก็ว่าแจ่วนี่นัวนัว กินลาบงัวก็ว่าลาบงัวนี่แซ่บแซ่บ หมายความว่าคนเฮานี่ ให้ย่องให้เว้าแต่สิ่งที่ดีๆ เว้าแต่สิ่งที่บ่ดี เว้าสิ่งที่บ่ดี เว้าผิดใจกัน เว้าบ่ดีมันสิผิดใจกัน อยู่ใกล้คนหัวล้าน เพิ่นบอกว่าอย่าเว้าเรื่องนกกระซุ่ม มันสิผิดใจกัน ยามมื้อเจ้ายังน้อยให้เจ้าฮีบหมั่นเฮียนคุณ ยามเมื่อบุญพามีสิยศสูงเสียมฟ้า ยามเมื่อไปทางหน้าสิหาเงินได้ง่าย ยามเมื่อเข้าป่าไม้วิชาได้เพิ่งตน เพิ่นบอกว่าให้รีบเร่าเรียนศึกษาตั้งแต่อายุยังน้อย เวลาไปหั้นมานี่ ไปนี่มีหั้น วิชามันสิได้เพิ่งซอยเพิ่งตน วิชาได้เมื่อลาไปต่างประเทศไปหั้นไปนี่ มันเห็นคุณเจ้าอายุยังน้อย ยามเมื่อเข้าป่าไม้วิชาได้เพิ่งตน เพิ่นว่า ยามเมื่อยศพามีสิใหญ่สูงเทียมฟ้า ยามเมื่อไปทางหน้าสิหาเงินได้ง่าย ยามเมื่อเข้าป่าไม้วิชาได้เพิ่งตน เพิ่นว่า โอ้ แสงพระอาทิตย์มันตกลง ให้เจ้าฮีบเรียนศึกษาตั้งแต่อายุยังน้อย เพราะว่ายามเมื่อไปข้างหน้า อนาคตทางหน้า ความรู้วิชาสิซอยให้เจ้าเอาตัวรอดได้ มันเป็นผญา เป็นสุภาษิตอีสาน โอ้ย เอาไว้แค่นี้ซะก่อน ว่ามันบ่มียุงคาน มันกัดมาแต่ไสดอก ยุงมันก็กัดมาตั้งแต่ไสซั้นเด้ ชาวไร่ชาวนาเฮาเพิ่นก็มาท่องเพิ่นพู้นน้ำ โอ้ ขอขอบอกขอบใจขอบคุณท่านผู้ชมที่เข้ามาชม มาเบิ่ง กะถ่ายให้เบิ่งไปซั้นละ ความแตกต่างของคนเฮา ความแตกต่างของแต่ละพื้นที่ มาเบิ่งตะเว็นตกดิน ตะเว็นก็ได้ลาลับฟ้าลงไป เมื่อตะเว็นลาลับฟ้า ดวงอีเกิ่งก็ขึ้นน้อยๆ ดวงอีเกิ่งกำลังขึ้นน้อยๆ อยู่นี่ นี่ๆๆ เห็นอีเกิ่ง ยามกลางวันพระจันทร์หลีกทางให้พระอาทิตย์ ยามมืดมิด พระอาทิตย์หลีกทางให้จันทรา เอาเด้อ เอาแค่นี้ละเด้อ สิขอลงไลฟ์ ขอขอบอกขอบใจขอบคุณผู้ที่เข้ามาเบิ่งมาชมมาฟัง โชคใหญ่ข้าจะมีแต่ความสุข อันตรายภัยทุกข์จะได้เบียดเบียนตนเจ้า เงินคำเข้าไหลมาโฮมคือน้ำแกง ให้เจ้านั่งน้ำแห้ง แลงเช้าอยู่บ่เซาเด้อ ขอสวัสดีเด้อ ลงไลฟ์ก่อน ลงมาเด้อ ลงไลฟ์ก่อน